ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปลาวพัฒนาให้พี่น้องคือเก่าเนาะ สำหรับชุดสรุปเนาะครับเนาะ อย่างเมื่อคืนนี้เนาะ ให้ไปที่ 3 กับ 4 เนาะพี่น้องเนาะ ก็มาที่ 39 ตรงๆ เลยเนาะครับเนาะ สำหรับชุดสรุปเนาะ ไผปังก็ดีใจนำเนาะพี่น้อง แต่ว่าบ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมาเด้อพี่น้องเด้อ ก็เลยบ่เห็นเนาะ อ่ะ ก็บ่ต้องเว้าหลายเนาะ ฝนตกเนาะพี่น้องเนาะ งวดวันที่ 8 เนาะ วันที่ 8 เดือนตุลา 68 เนาะ สำหรับชุดสรุปเนาะครับเนาะ สรุปลาวพัฒนาเฮา สรุปลาวพัฒนาเนาะพี่น้องเนาะ สี่หางเน้นๆ เลยเนาะพี่น้อง สำหรับชุดสรุปเนาะ บ่าวก็ให้แค่สี่หางเนาะพี่น้อง สี่หางเน้นๆ เลยนะครับเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้อง สำหรับชุดสรุปเนาะ ให้แค่สี่หางเนาะครับเนาะ สี่หางเท่านั้นพี่น้อง มาคือมา บ่มาก็บ่มาเนาะพี่น้องเนาะ สำหรับชุดสรุปให้แค่สี่โตเนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ งวดนี้สิได้ตัวใดเนาะพี่น้องเนาะ สำหรับชุดสรุปเฮา มันออกเมื่อคืนนี้เนาะ 1789 1739 นะครับเนาะ เอา มันคือสิได้แบบนี้ล่ะพี่น้อง สำหรับชุดสรุปเนาะครับเนาะ สำหรับเด่นพี่น้อง ตัวเด่นเด้อพี่น้องเด้อนี่ สำหรับตัวเด่นเนาะ บ่าวให้เด่นไปที่ 1 กับ 2 เนาะพี่น้องเนาะ อันนี้คือตัวเด่นครับเนาะ ให้เด่น 1 กับ 2 เด้อพี่น้องเด้อนี่ อันนี้คือชุดสรุปเนาะพี่น้องเนาะ สี่คู่ครับผม ชุดสรุปสี่คู่เนาะ ก็มาจับคู่นำบ่าวภูมิเด้อพี่น้อง มา สำหรับชุดจับคู่เนาะครับเนาะ ชุดจับคู่ก็สิมีอยู่พี่น้อง 12 18 22 28 นี่คือจับคู่ให้เนาะพี่น้อง สำหรับชุดสามโตเนาะ 428 882 พี่น้องนะ นี่ก็ให้เป็นเพียงแนวทางเด้อพี่น้องเด้อนี่ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ ฝนมันตกอยู่พี่น้องนะ ขอให้ปังๆ ครับผม สวัสดีครับ